is ఏ ఒక పుస్తకం సీక్రెట్ అండ్ ద సీక్రెట్ ఇస్ అక్కడ రహస్యం ఏందంటే రహస్యం ఏమనేవంటాల్ ద లాంబ్ గాడ్ ద సెవెన్ స్పిరిట్స్ విచ్ ఇస్ ద సెవెన్ స్పిరిట్స్ ఆఫ్ గాడ్ ఆ గొర్రెపిల్లకు దేవునికి ఏడు ఆత్మలు వచ్చాయి ఉన్నాయి அந்த ஆட்டுக்குட்டிக்கு தேவனுடைய ஏழு ஆவி இருக்கிறது the unseen spirit ஆ கனபடன் தேவனுடைய ஆவி அந்த கனபடா தேவனுடைய ஆவி the seven rays of that one white light ஆ ஓகே தெள்ளட் வெளுகு యొక్క ஏழு வேறு வேறுனட்டுంటి రంగులు அந்த ஒரே வெள்ளை நிறத்தினுடைய வேறு ஏழு வேறு நிறங்கள் so I told you that white light is without attributes நான் சொன்னா தெள்ளட் வெளுகுக்கு ఎటువంటి குணாதிசயங்களும் లేవు நான் சொன்னா அந்த வெள்ளை நிறத்துக்கு எந்த ஒரு குணாதிசயங்களும் இல்லை the seven rays they have attributes தான ఆ ஏழு కిరణములకు ఆ குணாதிசயం కలిగి ఉన్నాయి ஆனால் அந்த ஏழு நிறங்களுக்கும் அது ஒவ்வொரு குணாதிசயங்கள் இருக்குது then this root of david he goes there and takes the power book ఈ దావీదుకు వేరేనటువంటి వాడు అక్కడికి వెళ్లి ఆ పుస్తకం తీసుకొనిచున్నాడు దావీదుకు వేరేనవర్ అంగ సెంచి அந்த పుస్తకத்தை எடுத்துకొలిగరా that means the one containing all the power అలాగంటె ఆ సర్వశక్తిని ఆయన కలిగి ఉన్నాడు అప్పుడు ఏం చేయాలి అంటే సర్వవలమేయం అవరుడే అవరే ఉడేవరా అవరే ఉడేవరా ఇరికరార్ see but here ఇంగే కానీ ఇక్కడ అలాగే it is christ for christians క్రైస్తవులకు ఆయన క్రీస్తు క్రైస్తవులకు ఆయన క్రీస్తు మైత్రేయ ఫర్ బుద్ధిస్ట్ ఆ బుద్ధి బుద్ధ మతస్థులకు ఆయన మైత్రేయుడు బుద్ధులకు ఆయన మైత్రేయ ఆర్ అల్లా ఫర్ ముస్లిమ్స్ ముస్లింలకు అల్లా ముస్లింలకు అల్లా దే ఆర్ ఎక్స్పెక్టింగ్ లైక్ దట్ వాళ్ళు ఆ విధంగా వాళ్ళు ఎదురు చూస్తున్నారు వాళ్ళు ఆ విధంగా వాళ్ళు ఎదురుపార్కిరారు బట్ వి హావ్ టు రైస్ అప్ అబౌవ్ దిస్ లెవెల్ అండ్ గో టు దట్ లెవెల్ కన మనం ఈ స్థాయిని మనము ఈ స్థాయికి మనం ఎదిగేసి దానికంటే ఎత్తైనటువంటి ఆ స్థాయికి మనం ఎదిగిపోవాలి అలా ఇంత నిలయే విట్టు నా అంత నిలయకి నా ఉయరవేండం నా అన్సీన్ గాడ్ హస్ టు బి రివీల్డ్ ఇప్పుడు కనబడని దేవుడు బయలుపడాలి ఇప్పుడు కనబడా దేవుడు అంగ వెలిపడవేండం కనబడా దేవుడు వెలిపడతబడవేండం కనబడని దేవుడు బయలుపరచబడాలి కనబడా దేవుడు అంగ వెలిపడతబడవేండం హి చోస్ ఎ మ్యాన్ అందుకే ఆయన ఒక మనిషిని ఎన్నుకుంటున్నాడు ఆర్ కాదా నవరోరు మనదనే తెలుసు కొలిగరా సో అంద కాణ అద కాణ కూడా దేవుని వెలిపడతదుకగా ఎడత మనిషిని ఆగ కనబడని దేవుని బయలుపరచడానికి తీసుకోబడిన మనిషిని అంద కనబడా దేవుని వెలిపడతదుకగా తెందుకులపట్ట అంద మనిషిని అది నమ్ముడే ఎల్లై అదే మన యొక్క హద్దు అదదా నమ్ముడే ఎల్లై బట్ ఇఫ్ హి డజంట్ రివీల్ ద ఫాదర్ టు యు కాని ఈయన మీకు ఆ తండ్రిని బయలుపరచలేదంటే ఇవర్ ఉనకు అంద పితావై వెలిపడతవల్లే అంజాల్ యు డోంట్ అండర్స్టాండ్ హూ ద ఫాదర్ ఇస్ లేదా నీకు తండ్రి ఎవరంటేటువంటి గ్రేంపు నీకు అర్థం కాకపోతే ఇలే ఉనకు పితా యార్ అంజ పొందుకొలదర ఉనకు ఎల్లై అంజాల్ హస్ నాట్ రివీల్ ఎనీథింగ్ టు యు కుమారుడు నీకేం బయలుపరచలేదని అర్థం కుమారుడు ఉనకు ఏదే వెలిపడతవల్లే అంజ అర్థం అండర్స్టాండ్ ఇస్ వెరీ కేర్ఫుల్ ఇది మంచిగా అర్థం చేసుకోండి నీకు if the son has not revealed the father unto you kumarudu neeku tanni gurinchi neeku bayalaparchaledante kumaran pidave gurthu unaku velipadatavillai anjal the purpose of the son kumarni yokka uddeshame adi kumarude nokame adu dan avaru unake inda pidave gurthu velipadatlana unake enadu anda velipadu unakku illa nartham ayana neeku tannini bayalaparchaledante aa pratyastha neeku oruku ledana artham anda kumaran pidave unaku velipadatavillai anjal anda velipadu unaku illai anja artham so that's why god chose a man and the devudu oka manushini ennukuntunadu aka devunu oru manushini therindukoligirar god had chosen a angel man is nowhere aa devudu oka dootanu ennukunte manushudu anavadu lekunda poyevadu devunu oru dootane therindukondirundar anjal manushini enja oru nirindrikave mata so we have to thank god for that choice kabatti aa devudu aa vidhanga ennukunnanduku manamu krutanyata gondali devunu aa vidhamaa therindukondadarku nam nanjullavargala irukavendum see the unseen spirit has to reveal the father kanabadanaante illai apdi kediyadu Unseen the spirit is always called the father aa kanabadani aavi ayinavadu eppudu tandeni pilavabadutunnadu kanabadadu aavi ayinavaru eppudum pidayan endu alakapadigirar thavara idu so unseen spirit is always called the father aa kanabadani aavi ayinavadu eppudu tandeni pilavabadutunnadu kanabadadu aavi ayinavaru eppudum pidayan endu alakapadigirar for example he said unseen spirit has revealed the father is that so kanabadani aavi ayinavadu tandeni velparchali alagana kanabadadu aavi ayinavaru pidave velipadutavundam appadiya appadina appadi sonna adu kuda nambiruvaanga ellarum ala cheppina kuda nammestaru appadi sonnala nambiduvargal but is that sonna ayya kekkraru alagana ani adugutunnaru ayyagaru appadiya endu kekkira this unseen spirit is always called the father kanabadani aavi ayinavadu eppudu tandeni pilavabadutunnadu kanabadadu aavi ayinavaru எப்பொழுதும் பிதாவே வெளிப்படுத்துகிறார் படி படி I won't tell who this everlasting father is படி படி ஆ மெட்டமெட்டகா இக கால பரிமிதிகள தந்தை எவரானே படி படியாக கால வரங்கள பிதா யார் என்றும் because to reveal the unseen god this person is becoming a father ఆ కనబడనటువంటి ఆవిని బయలుపరచడానికి ఈయన తండ్రిగా అవుచున్నాడు కనబడద ఆవియనవర వెలిపడదదర్కగ ఇవర్ ఒక పిదవాగిరారు then he is revealing the father's characters అప్పుడు ఆ తండ్రి యొక్క గుణాశీలను బయలుపరుస్తున్నాడు అవతనడే పిదావిని గుణాశీలను వెలిపడుతుగరారు first born became the father అప్పుడు జేసుకుమడే విధంగా తండ్రి అవుచున్నాడు మొదర్పైనవర విధమక పిదవాగిరారు he is having a son called jesus అదానికి యేసునే కుమారుడు ఉంటున్నాడు కుమారుడు యేసునే కుమారుడు ఉన్నాడు అవర్కి యేసు అంటే కుమారుని ఇరికరార్ సో హి బికమ్స్ ద ఎవర్లాస్టింగ్ ఫాదర్ అప్పుడు ఆయన కాలపరిమితి గల తండ్రి అవుచున్నాడు అప్పుడు అవర్ కాలవరయల పిదావాగిరార్ బట్ దెన్ యు మస్ట్ అండర్స్టాండ్
After he is glorified, ఆ తర్వాత మనం ఏం అర్థం చేసుకోవాలంటే ఆయన మహిమ పొందిన తర్వాత ఆయన ఏం చెప్తున్నాడు, నేను నా బాధ్యత ముగించాను, నేను తండ్రిని మీకు బయలుపరిచేశాను, కడమేగలే ముడితే విట్టే నన్ను పితావే ఉంగలకు వెళ్ళిపడితే విట్టే. He is going to the firstborn stage again. ఆయన మళ్ళీ ఏం చేస్తున్నాడు, ఆ జ్యేష్ఠ కుమారుని స్థానం కానీ వెళ్తున్నాడు. ఆయన మరుబడీ మంద ముదర్ పేరారుడ నిలకి సెలిగిరారు. Everybody will say, అయ్యా అయ్యన తండ్రి అయ్యన తండ్రి. అందరూ అంటారు అయ్యనే తండ్రి అని. ఎలారం సోల్వార్గల అయ్యాదన్ పితా అయ్యాదన్ పితా అని సోల్వార్గల. You come to only the half the revelation. నీకు సగం ప్రతిశతమే నీకు దొరికింది. నీకు పాది వెలిపడదన కడతిరికిరది. If you don't understand that Ayya has been glorified and has gone to the firstborn position revealing the unseen God. అయ్యగారు మహిమ పొంది అయ్యగారు తండ్రిని బయలుపరిచి ఆయన మహిమ పొంది జ్యేష్ఠ కుమారుని స్థానంగా నిలడని నీకు గ్రహింపలేకపోతే అయ్యా పితావే వెళ్ళిపడి మహిమయాడంది మొదటి పేరారు నిలకి సెంచారంచి వెళ్ళిపడి ఉనకు ఇల్లే ఎంజాల్ యు నాట్ హావ్ ఎ రివలేషన్ ఆఫ్ ద ఫాదర్ నీకు తండ్రిని గురించిన ప్రత్యక్షత నీకు దొరకనే నీకు లేనే లేదు ఉనకు పితావే గురించి వెళ్ళిపడి ఉనకు ఇల్లవే ఇల్లై సో అందున సీ అన్సీన్ స్పిరిట్స్ ఆల్వేస్ కాల్ ద ఫాదర్ కనబడని ఆవి అనేవాడు ఎప్పుడు తండ్రి అని పిలువబడుచున్నాడు కనబడని ఆవి అనేవాడు ఎప్పుడు పితా అని చెప్పబడి క్రైస్ట్ వాస్ ఎటర్నల్ సన్ కనబడని దేవునితో నన్ను ఎప్పుడు కూడా సాటి చేయకండి అని చెప్తున్నాడు కనబడా దేవునోడ ఎప్పుడు తిరగలేదు అది నన్ను చంపడం అవుతుంది అని అంటున్నాడు కొల్వదు పోండి కూడా దేవునోడు ఉప్పిటి కొల్లువదు కనబడని దేవునితో నన్ను సరిపోల్చినట్లయితే అది నన్ను చంపడం అవుతుంది అంటున్నారు కనబడా దేవునోడు ఉప్పిటి అది కొల్వదు పోండి నిత్యమైన కుమారుడు క్రీస్తు యేసు నిత్య కుమారుని ఇరికిరారు సో Jesus is the son of God. He is calling the son of the living God. యేసేమొ దేవుని కుమారుడు జీవముగల దేవుని కుమారుడు. యేసు దేవుని కుమారుడా జీవనుల దేవుని కుమారుడు. Who is the living God? జీవముగల దేవుడు ఎవరు? జీవనుల దేవుని యార్. Christ Jesus. క్రీస్తు యేసు. జేష కుమారుడు. మొదర్ పేరనవర్. He is the son of the living God. ఆ జీవముగల దేవుని కుమారుడు ఇయన. జీవనుల దేవుని కుమారుడు. But the పరమ పురుష is the son. కానీ పరమ పురుషుడేమో ఆయనే కుమారుడు. అంటే పరమ పురుషుని అవర్ధన్ కుమారన్. But though he is called the son of God because he is the next to the supreme spirit. ఆగ ఉన్నతమైన ఆవి అయిన తర్వాత ఆయన ఉన్నాడు కాబట్టి ఆయన కుమారుడని పిలువబడుచున్నాడు ఆరు ఉన్నతమైన ఆవేరుకు అడత పడి ఇరికిరదనాలు కుమారుని అలైకబడిగారు ఆయన నిత్యమైన కుమారుడు ఆ నిత్యమైన కుమారుడు నెవర్ టేక్ హిమ్ టు దట్ అన్సీన్ పొజిషన్ బికాజ్ హి సేస్ ఇట్ ఇస్ కిల్లింగ్ మీ కనబడిన స్థాయికి ఎప్పుడు కూడా ఆయనను తీసుకెళ్ళకండి అలా మీరు చేసినట్లయితే అది నన్ను చంపడమని ఆయన చెప్తున్నాడు కనపడదు నిలేక ఎవరే కొండ సెలా తిరగాలి అప్పుడు కొండ సెంచాలి అదే కొలిగిరదు అని ఎవరు చెలిగిరారు ఇఫ్ యు సే అయ్యా ఇస్ ఫాదర్ అయ్యనే తండ్రి అయ్యనే తండ్రి అని మీరు చెప్తున్నారంటే అయ్యాదన్ పిదా అని నీకు సొన్నీర్గలే రెవల్యూషన్ నీకు సగం ప్రత్యక్షతనే దొరికింది నాకు పాది వెళ్ళిపడదని ఇరికేది అది ఐ విల్ షో యూ దట్ వెన్ హి అయ్యా సేస్ వెన్ ఐ యామ్ గ్లోరిఫైడ్ ఐ యామ్ గోయింగ్ బ్యాక్ టు ద సన్స్ పొజిషన్ saying that I have revealed the father aygar cheptunaru adanga nenu tannini meeku velparchin tarvata nenu aa sthanamku son kumarana sthanamku nenu nilchunanu aya soligira nan pidave velipadina peraga nan mammi adanda peraga nan anda kumarana nunchi nilaki nan soligiren nenu soligiraar unseen spirit always call the father kanabadani aavena vaadu eppudu tannini pilavadchunadu kanapada aavena var eppudu pidayanu alakapadigira Christ Jesus was the eternal son Christ Jesus nithyamaina kumarudu Christ Jesus nithyamaina kumaran through that son only he creates everything aa kumarana mulangane aina samasamnu srushtistunadu anda kumarana mulama avadan sarvathayam avaru undagigiraar he was in heaven It was in heaven. ఇది పరలోకంలో జరిగింది. అది పరలోకంలో నడుస్తది. Now see this son is given all the power to reveal the unseen spirit. ఇప్పుడు ఈ కుమారునికి ఆ కనబడని దేవుని బయలుపరచడానికి సమస్తము అధికారం మీకు ఇవ్వబడింది. ఇంద కుమారునికి కనబడని దేవుని వెలిపడుతుంబడియాక సర్వవలమే ఎవరికి కొడుకబడిగిరదు. పవర్ ఎందుకు కొడుకబడింది? సమస్త శక్తి ఎందుకు ఇవ్వబడింది? సర్వవలమే ఎందుకు కొడుకబడిరికిరదు? కుమారుడు తెలుసు కుమారుడు కుమారుని
కానీ కుమారుడు మాత్రమే తండ్రిని బయలుపరచగలడు అనల్ కుమారుని ఓరవర్దన్ పితావే వెలిపడత ముడియం ది ఎయిర్ కెనాట్ రివీల్ హింసెల్ఫ్ ఆ గాలి తనంతాను బయలుపరచుకోజాలదు ఆర్చి తనేదానే వెలిపడత ముడియాదు దట్ ఇస్ వై వెన్ ది స్పిరిట్ మూవ్స్ దేర్ విల్ బి షేకింగ్ ది లీవ్స్ అండ్ ఆల్ దీస్ థింగ్స్ అందుకే ఆవి కదలిక వచ్చినప్పుడు ఆకులు కదలడం ఇవంతా జరుగుతుంది అది కాదు ఆవి అసవి వరంబొలదు అంత ఎలేగల ఆదిరవదు ఎల్లం వరం ఐ ఇస్ టాకింగ్ అబౌట్ లూక్ 10th చాప్టర్ 12 22nd వర్స్ అయ్యగారు లూకా 10వ అధ్యాయం 22వ వచనం గురించి మాట్లాడుతున్నారు అయ్యగారు లూకా 22వ అధ్యాయం లూకా 10వ అధ్యాయం 22వ వచనంతో గుర్తు చేసుకురా తెలుగు తమిళో చదవండి దిస్ ఇస్ యు హావ్ టు అండర్స్టాండ్ దిస్ అదర్వైస్ యు నాట్ హావింగ్ గాడ్ అట్ ఆల్ ఆ ఇది మనం అర్థం చేసుకోవాలి అలా అర్థం కాకపోతే మనం దేవునే కలిగిలేము ఏదైనా ఏదైనా పురుదుకోలేమంటు మిలియన్ సార్లు దేవుని విడేలా ఇరక మాటం లూకా 10:22 లూకా 10:22 సమస్తమును నా తండ్రి చేత నాకు అప్పగింపబడి ఉన్నది కుమారుడు ఎవడో తండ్రి తప్ప మరెవడును ఎరగడు తండ్రి ఎవడో కుమారుడును కుమారుడేవునికి ఆయన బయలుపరచని ఉద్దేశించిన వాడును తప్ప మరెవడును ఎరగడని చెప్పాను సకలము మేము పితావినాలు ఎనకు ఒప్పుకొడుకబట్టిరికరదు పితా తవీర వేరొరవనం కుమారుని ఇన్నారంచు అరియాన్ కుమారునం కుమారుని అవరే ఎవనకు వెలిపడత సిద్ధమా ఇరికారో అవనం తవీర వేరొరవనం పితా ఇన్నారంచు అరియాన్ So if you know only till the paramapurusha varaku maatrame meeru telusukoni unnatlayite paramapurushan vare mattumda neengal therindukondirgalan jal yes man meeru oka matham chendra oru muslimo oru hindu yaar antunnavu christian gano hindu gano muslim gano antunnavu neevu christian agavo illa muslim agavo illa hindu agavo neevu matham chendava naga irikiray the son has revealed you the father kanniku kumarudu tannini bayaparchinatlayite anal kumaran unaku pidave velipadtinaran jal you have grown nuvu edigi unnavu nee valarindirikiray known the father You know God. No, devan erigi unnavu. Ni devane arindirigi ra. You are still in a bondage. Ledante nu inga bandhatvamlone banisatvamlone untunnavu. Ile anjal ne enu manda adime janathile irigi ra. No one knows the son except the father. Tande tappa kumarane oru ariyar. Kumarudu evarane evariki teliyadu. Pida thaga veru oruvanum kumarane innar endra ariyan. Alla apurinjikunga. Manju artham cheskondi. Andaga perindukollunga. No one knows the son except the father. తండ్రి తప్ప మరెవడును కుమారుని ఎరగడు. పితా తవేర వేరొరణం కుమారుని ఉన్నారని అరియాన్. But he will not reveal the son. అవర్ ఎందు యారుకం కుమారుని వెలిపడత మాట. ఆయన ఎవర్ని కుమారుని కుమారుడి ఎవరని ఆయన బయలుపరచాడు. అవర్ యారుకం కుమారుని ఎవరని వెలిపడత మాట. But the son knows who the father is. కాని కుమారునికి తండ్రి ఎవరని తెలుసో. అన కుమారునికి పితా యారని తెలియం. కుమారునికి పితా యారని తెలియం. కుమారునికి తండ్రి ఎవరని తెలుసో. కుమారునికి పితా యారని తెలియం. అది మాత్రం కాదు. అవర్ యారుకి వెలిపడతారో. ఆయన ఎవరికి బయలుపరుస్తున్నాడో. అవర్ యారుకి పితావే వెలిపడతారో. అవర్కు పితావే తెలియం. వాళ్ళకు కూడా తండ్రి తెలుసు. అవర్లకు పితావే తెలియం. నలగవనియ. అంటి గమనించండి. No one knows the father except the son. తండ్రి తప్ప మరెవడును కుమారుని ఎరగడు పితా తవేర వేరొరణం కుమారుని ఉన్నారని అరియాన్ అండ్ హీ టు హూమ్ హీ విల్ రివీల్ కుమారుని యారుకు పితా వెళ్ళిపడతారో అవరు తవర వేరే యారం పితా వేరే కుమారుడు ఎవరికి తండ్రిని బయపడుతున్నాడో వారు తప్ప వేరెవరును తండ్రిని ఎరగారు పితా కుమారుని పితావే యారుకు వెళ్ళిపడుతున్నారో అవర్గలే తవర వేరే యారం పితావే అరియార్గల్ సో ఇఫ్ He does not reveal the father to you. ఆయన మీకు తండ్రిని బయపరచలేదంటె అవర్ ఉనకు పితావే వెలిపడతవేలేం జాల్ నో వన్ కెన్ గెట్ ద రివలేషన్ వేరెవర్కి ఆ ప్రత్యక్షత దొరకదు వేరే ఆర్కు మంద వెలిపడకడే కాదు అదిక పిన్నలు ఎన్న సోలన కేళ్ళంగ అర్థమేం చెప్తున్నారు వినండి ఉనకు అంద వెలిపాడు కడకవేలేందా మీకు ఆ ప్రత్యక్షత దొరకలేదంటె ఉనకు అంద వెలిపాడు కడకవేలేం జాల్ ఇన్న కారణం సోలరు కారణం ఏందని చెప్తున్నారు కారణతే సోలిగరా ఇఫ్ యు బికమ్ ఎ లిటిల్ ప్రౌడ్ నీకు కొంచెం గర్వం వచ్చిందనో ఉనకు కొంచెం గర్వం వందిరికరే యు విల్ నెవర్ గెట్ ఇట్ అంద వెలిపాడు ఉనకు కడకాదు ఆ ప్రత్యక్షత నీకు దొరకదు నువ్వు గర్వం ఇరుందా ఉనకు అంద వెలిపాడు కడకాదు ఇఫ్ యు థింక్ దట్ యు ఆర్ ఎ గ్రేట్ పర్సన్ దెన్ యు విల్ హావ్ if you think that you are a great power person and that you have power your eyes get closed with that unaku gopavadu anukona naaku shakti undadani nu anukunnattlayite dantho nee kannlo moose padutunnavi nee nandan priyava nenaku shakti irukada ninnida enjal adoda unade kangalange mooda padigirade so you have to treat those people with love avaru anba nadatha venduma kabatti varini premaga chusukovalanta adala avargale anboda nadatha venduma పితా పట్టి అరియదుకు మనకు వెలిపాడు ఇల్లన్నా తండ్రి గురించి తెలుసుకోవడానికి ఆ ప్రత్యక్షత అతనికి దొరకలేదంటే పితావయ్య గురితో అరివేదరకు వెలిపాడు కడకేలే అంజాల్ వాళ్ళు గుడ్డివారే అంటున్నారు కురుడారు అటువంటి వారిని ప్రేమగా చూసుకోవాలంట విడిపడ్డ వర్గలే అనుబోడు పార్తుకులంటున్నారు బ్లైండ్ పీపుల్ వాళ్ళు గుడ్డివారు అవర్గల్ కురుడార్గల్ వెన్ హి బికమ్స్ హంబుల్ హి విల్ గెట్ ద రివలేషన్ వాళ్ళు తమను తాము తగ్గించుకుంటే ఆ ప్రత్యక్షత పొందుకుంటారు అవర్గల్ తంగలే తాంగలు తాళ్మ పడుతుకుంటారు అప్పుడు అవర్గల్ వెలిపాడు కడకం తన తాళ్తామో అనేది వెలిపాడే కడకాదు అతను తమను తాము తగ్గించుకోకుండా ప్రత్యక్షత దొరకదు తనే తానే తాళ్తుకోవడం వెలిపాడే కడకాదు అప్పుడు అన్సీన్ స్పిరిట్ ఇస్ హిస్ ఫాదర్ కనబడని ఆవియే తండ్రి మగన్ కుమారునికి పిదా కుమారునికి తండ్రి కనబడదు ఆవిదాన్ కుమారునికి పిదా త్రూ హిమ్
ఆయన మూలంగా అవర్ మూలమగా టు క్రైస్ట్ జీసస్ హి క్రియేటెడ్ ఎవ్రీథింగ్ క్రైస్ట్ యేసు మూలంగా సమస్తమును సృష్టించాడు యేసు మూలమగా సర్వతే ఉండాకినార్ హి క్రియేటెడ్ ఎవ్రీథింగ్ హూ ఆర్ ఇన్ హిమ్ బిఫోర్ ద ఫౌండేషన్ ఆఫ్ ద వరల్డ్ ఆయనలో ఉన్నటువంటి వారందే జగత్పన్నదికి ముందే ఆయన సృష్టించాడు తనకొల్ల ఇరికిన వారగలే అవర్ ఉలగ తొలచిదకు ముందాగవే సృష్టించార్ సో ఫర్ ఆల్ ద పీపుల్ హూ ఆర్ క్రియేటెడ్ ఇన్ హిమ్ ఆయనలో సృష్టించబడినటువంటి జనులకందరికిని అవర్కు సృష్టించబడ్డ జనంగల ఎల్లారకు క్రైస్ట్ జీసస్ ఇస్ ద ఫాదర్ క్రైస్ట్ యేసే తండ్రి క్రైస్ట్ యేసు తన పితా అవర్కు సృష్టించబడ్డ ఎల్లారకు యారు పితా ఆయన లోపల సృష్టించబడ్డ వారికి అందరికి ఎవరు తండ్రి అవర్కు సృష్టించబడ్డ ఎల్లారకు యారు పితా క్రీస్తు యేసే తండ్రి క్రీస్తు యేసు తన పితా అయ్యగారే తండ్రి అయ్యదన్ పితా బట్ ఫర్ క్రైస్ట్ జీసస్ కానీ క్రీస్తు యేసుకు క్రీస్తు యేసుకు అన్ స్పిరిట్ ఇస్ ద ఫాదర్ కనబడని ఆవేన వాడే తండ్రి కనబడద ఆవేన వరదన్ పితా వాట్ ఇస్ హిస్ పొజిషన్ అవడి పొజిషన్ అంటే ఆయన స్థానం ఏంటి ఫ్రెండ్స్ అవడే నిలయ ఏన్న He is a mediator between God and man. దేవునికిని మనుషులకును ఆయన మధ్యవర్తి ఆ దేవునికి మనుషులకు మధ్యస్థరా ఇరికిరా Yes people catch hold of the mediator and leave the మధ్యవర్తిని పట్టేసుకుని దేవుని వదిలిపెట్టేస్తున్నారు కారణం కార్యం ఏంటంటే మధ్యస్థరే పెడుతుంటే దేవుని విడిచిపెట్టుకుంటారు బిట్వీన్ గాడ్ అండ్ మ్యాన్ ఆయనే దేవునికి నరులకును మధ్యవర్తి ఆ దేవునికి మనుషులకు మధ్యస్థరా ఇరికిరా హిస్ లివింగ్ ఇన్ ది లైట్ విచ్ నో మన్ కెన్ హస్ ఎవర్ సీన్ ఎవరు చూడలేని ఆ యొక్క నిత్యమైనటువంటి ఆ తేజస్సులో ఆయన వాసం చేస్తున్నాడు ఒరవరం కానకూడదు అంత నిత్య ఒళియలు ఎవరు వాసం చేయగరారు సుక్తిమల పాదం లియా భగవద్గీత పాదం లియా భగవద్గీతలో చూసాం కదా భగవద్గీతల పాదం దట్ ఇస్ మై సుప్రీమ్ అబోన్ చూడండి అదే నా పరమ పదం అని చెప్తున్నాడు కదా అదే పరమ పదం అని చెరిగిరాలో కానకూడదు దేవనాగి సేరకూడదు ఒళిదా యారుడే వాసస్థలం కనబడని దేవుని యొక్క ఎవరు సమీపంలో అన్నటువంటి ఒక తేజస్సు ఎవరి వాసస్థలం కనబడదు దేవునాగి అంత ఒరవరం సేరకూడదు అంత ఒళిదని యారుడే వాసస్థలం ఫస్ట్ బాండ్ జ్యేష్ఠ కుమారుని యొక్క వాసస్థలం వాసస్థలం క్రైస్ట్ జీసస్ ఇస్ ఎవర్ లాస్టింగ్ ఫాదర్ క్రీస్ యేసు కాలపరిమితి గల తండ్రి క్రీస్ యేసు కాలవరవల పిదా ఇది వంద అయ్యా వంద 90 இந்த புத்தகங்களை தமிழ்ல வரல அதனால நீங்க என்ன என்ன பொறுத்துக்கணும்னா இந்த புத்தகம் தமிழ்ல வரல அதுக்கு முன்னால many many false doctrines came దానికి ముందు అనేక తప్పైన సిద్ధాంతాలు వచ్చేసాయి అవర్ అనేక తవరాణ కొలగైకలు వందుటనా సో ఇన్ 1985 ద వన్ విచ్ ఐ రెడ్ వాస్ 31 10 86 గుర్తు వచ్చేదిగా ఇప్పుడు చదివి ఇప్పటివరకు చదివింది 31 10 86 సంవత్సరంలోది ఇప్పుడు వరే వాసిస్తాది 31 10 86 వసనం 86 వరడం సామ్ 139 ఇస్ అబౌట్ ది లార్డ్ గాడ్ నోర్ బుక్ ఇర్కుదు ఆ 139వ కీర్తన ప్రవణదేని గురించినదే అనే ఒక పుస్తకం ఉంది 139వ